ไปหา มีแต่ไม้แต่หนาม นำดงนำป่า หาได้แล้วหาบใส่บ่า มาปักมาฟัน เฮ็ดหลายมื้อหลายวัน สิไปตำไปตาก อันนี้ความลำบากและความยากความซา คันบ่มีก็ไปหา บ่มาก็ไปซื้อ ของแพงคือซุมื้อ จนบ่จักสิว่า ขายลางเทื่อจนบ่กุ้มฮอดค่า หรอกแน่ว่าของแพง ขายแต่เช้าฮอดมื้อแลง ขาดบ่พอ 10 แก้ว มันสิได้จั่งใดน้อ เฮาบ่ได้ตั้งต่อกับบ้านกับยา ลางเทื่อก็ไปหาปูหาปลามากินมาอยู่ คันบ่ไปเมียอยู่เฮือนก็จ่มว่าเจ้านี่นั่งอยู่กู ไผอึดแดงอึดงาน เจ้านี่บ่มีผู้ชาย เพิ่นกินอึดอยู่ สิเฮือนนั่นมาเฮือนหมู่พุ้นนะ ได้ซื้อได้ขาย เฮือนโตบ่ว่าละหลาย กลุ่มแลงกลุ่มเช้า กลุ่มลูกกลุ่มเต้า กลุ่มครอบกลุ่มครัว แต่ว่าคันไปขาดบักพริกกับแป้งนัว แฮงฮ้ายวืดตายวืด ว่าเจ้านี่อยู่ซื่อๆ บ่ไปบ่มา เพิ่นว่าซั่น ตีราคาว่าเฮานี่บ่จันปัญญาปู่จานครูบ่สมซา จานสังก็เว้าเบิดเนาะพี่น้องเนาะ บาดก่อนอื่นเขาเล่าว่าปัญญายอดเยี่ยม เฮียนฮู้ใฝ่ธรรม จะได้นำมาใส่ขันตีตั้งต่อ ขันตีเอาทอไว้ เมียฮ้ายก็บ่ซา ปัญญาเพิ่นว่าความรอบรู้ในแห่งสังขาร บ่ว่าสัตว์หรือคนบ่จะทนทานได้ นั่นแต่ของเฮาใส่โอ่ชามถ้วยบ่วง แม่นสิหวงห้ามไว้ เจ็บแม่นก็บ่ยัง มันก็เพพังถิ่มสนิม กินย้อนตานี้ตายเป็นผีหนีเป็นเพื่อน เฮือนเฮาก็เป็นของหมู่ อันใดก็เป็นของหมู่พุ้นน่ะ บ้านบ่อนอยู่แม่นป่าช้า บ่อนสิได้ถ้วยขี้ห่า ปากเขียดกระเบียนห่างหอนห้ำ ส่วนข้านำไปให้ความอาลัย แม่นคือทอด โอ้ย มื้อนี้ก็ไปทำบุญมาจังเลย มาฟังลำม่วนจังเลย แต่บุญไป เว้าเรื่องบ่อนสิได้มีตั้งแต่ลาวเคนสงฆ์ได้ตกลงทำบุญมอบเคนถวายให้ จึงสิมีบุญค้ำหลอกนำสู่ อยู่ทรงเป็นขะทงไทยหอยเสบียงเมืองหลอกบ่อนทาน ฟังเอาเด้อวงวานเชื่อไว้ขะน้องรุ่นใหม่ ขอบ่าใหญ่และ ว่าอะไรอยู่นี่ 300,000 ปลายแล้วนะ อยู่นี่ได้ ซื้อเด้ ไปหันหลอกคน ซื้อยาซอยเพิ่นแหน่ ยาแซ่เหล้าจนเป็นกระปุงพุ้น อย่าเถียงกันนะ รอบปล่อยลาม ไผว่าแล้วกะแล้ว อย่างโง่เงี่ยวหลอกใส่ใจ เว้าเรื่องบ่อนสิได้มีตั้งแต่ลาวเคนสงฆ์ได้ตกลงทำบุญมอบเคนถวายให้ ใส่น้ำผึ้งนะ จึงสิมีบุญค้ำหลอกนำสู่ อันนี้น้องชายน้องสาว มาฟังลำ มีฮอดแพทย์พุ้นได้มาเนี่ย ยศ มีฮอดแพทย์ อันนี้เป็นแพทย์ฉีดยา อันนี้เป็นแพทย์หมอยาดวัง เว้าเรื่องผัวเรื่องเมีย แพทย์กับหมอมาอยู่นำกันนี่เด้อ นี่เด้อ กันปล่อยลา ไผว่าแล้วกะแล้ว อย่างโง่เงี่ยวหลอกใส่ใจ เว้าเรื่องบ่อนสิได้เฮ็ดไฮ่นาสวน เฮ็ดหลายพอสมควร จึงสิมีหลอกรายได้ คันมีเงินใช้ดอกเบี้ยเฮาก็บ่จ่ม แม่น แม่นนะ คันเฮ็ดได้เมียบ่จ่มเด้อเฮ้ย โตไหน คันพาเพิ่นทุกข์จากให้เขินขาด พ่อใหญ่นี่อายุลาว 79 เด้อ ปีเด้อนี่เด้อ ลาวใส่ยาตัวนี้ดี กินแล้วมีใส่ดอกในถุง น้อมีใจเมียบ่แดงนายหน้า มีแต่ย่องดอกตาเดียว ใจก็บ่โลภเดียวบ่ได้แก้วหรอกทั้งกาม มีแต่ตามใจเฮาสู่วันหรอกแลงเช้า เอาใจสู้อดทนตั้งต่อ เอิ้นผัวก็ว่าพ่อเจ้าพ่อเจ้า ความเว้าก็อ่อนหวาน ฟังเสียงขานเสียงเอิ้นหรอกหัวอ้อยหรอกเว้าอ้อย ความเว้าหวานปานน้ำอ้อย เสียงจ้อยถืกใจ คันพาเขาได้เขามีเขาฮัก ยกโตษอย่างแม่นสิไปเที่ยวบ้านบ่มีใด แม่นอย่างเองเด้อนาง เสียงดีเนาะ โอ้ยนา โอ้ย จังสมมาชื่ออาจารย์นี่เด้ ชมเชย ชมเชย พี่ ฝากเหล้ายาดอง จะได้ติยังยาดองได้พ่อใหญ่ หมอบอกตัวนั้นตัวตึกเหล้าย่อมา ฝากตัวนี้มาดีหยังแน่เนี่ย ฝากพี่น้องให้เป็น เอา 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 นี่ยาดีเด้อ เดี๋ยวจะว่า ยาดีบ่ไปจ้าเทื่ออีกเลย เฮ็ดเวียกเฮ็ดงานบ่ถอยหลัง บ่เจ็บหลังบ่เจ็บแอวบ่ไข้จักเทื่อ ใส่เกียร์หยังเนี่ย มีเทื่อมีแฮง นี่ ไปแต่ละมื้อ ถุงหนึ่งเท่าไหร่พ่อใหญ่ เพิ่นถามนี่ 50 ถุงหนึ่ง 50 แบบใส่ยานี่แม่นว่าใส่เหล้านี่แม่น 2 ลิตรหรือ 3 ลิตร 3 ลิตร 3 ลิตร กินเช้าแลง หายปานปิดถิ่ม พวกเจ็บหลังปวดแอว เป็นยา กินน้อยแล้วเป็นยา กินหลายแล้วให้โทษ แต่ว่าบ่ได้ใส่เกียร์หลังบ่ เอ้ย บ่ได้ อันนี้ฝากเด้อ ฝากแน่ ฝากยาพ่อใหญ่พันธุ์เฮาเนาะ พวกเราขายยาฮากไม้นี่แหละ บ้านเราก็อยู่บ้านป่ากล้วยนี่แหละ เออ ความเชื่อมั่นสำหรับบุคคลเด้อนี่เด้อ คันว่าผู้ใดบ่เชื่อบ่มั่นก็บ่ซื้อ คันว่าผู้ใดเชื่อมั่นในบ้านในยาแล้วก็ เออ ซื้อได้เด้อ สิมีส่ำนี่แหละ